మాత్రే నమః. దేవీ నారాయణంలోని 5వ దశకం. జాతాసు తేళామనుసప్తమస్య సంప్రార్థితో నేన మునిర్వశిష్ఠః శంభో కటాక్షేణ సుతాం కుమారం చక్రే సకాలేన బభూవ రాజా సుద్యుమ్న నామా మృగయా విహారీ గతో హయారూఢ ఇలావృతం సహ స్త్రీత్వం పునః ప్రాప్య సుతం హిమాంశోః వప్రే పతిం పుత్రమసూత చేషా న్యవేదయత్సా గురవే వశిష్ఠాయ ఐషా కదాచిన్నిజ పుంస్త్వకామం తత్సాధనార్థం హరమేవ దద్యౌ మునిః ప్రసన్నాస్తమువాచ శంభుః ఇళావృతం మా పురుషः ప్రయాతు ప్రయాతి చేత్సోస్త్వబలాతదైవ ఏవం మయా నిశ్చితమేవ సౌమ్య గౌర్యః ప్రసాదాయ భవన్ ప్రియో మే న పక్షభేదోత్ర మమాస్తి గౌరీ భవాంష్మ తృప్తౌ భవతాం మదీయౌ ఇతః పరం తస్య మనోరపత్యం మాసం పుమాన్ స్యాద్వనితా చ మాసం ఏవం శివోక్తేన మనోరపత్యం లబ్ధ్వా చ పుంస్త్వాం ధరణీం శశాస స్త్రీత్వే చ హర్మ్యేషు నినాయ కాలం జనో న చైనం నృపమభ్యనందత్ పురూరవస్యాత్మసుతే అర్పయిత్వా రాజ్యం విరక్తో వనమేత్య భూపః శ్రీనారదల్లబ్ధనవర్ణమంత్రో భక్త్యా సదద్యౌ భవతారిణీం త్వాం సింహాదిరూఢాం అరుణాబ్జనేత్రాం త్వాం సుప్రసన్నాం అభివీక్ష్య నత్వా సుత్వా చ భక్త్యా స్థిరపుంస్త్వమేషా లేభే అదాసాయుజ్యమవాపచాంతే శౌర్యం న వీర్యం న చ పౌరుషం మే నైవాస్తి చ శ్రీ సహజాతితీక్షా మూఢో న జానామి అశుభం శుభం చ దేయం త్వయా మే శుభమేవ మాతః పశ్యాని మాతః ప్రవరాన్ గురుంస్తే కారుణ్యతో మాం సుపధానయంతు సత్సంగసంభావితచిత్తవృత్తిః భవాని తే దేవి నమః ప్రసీద.